الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله رب العالمين، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين. أما بعد، فاتقوا الله عباد الله، فقد نجا من اتقى وضل من قاده الهوى. قال تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! މަތިވެރި އަޚްލާގީ ސިފަތަކުގެ ތެރޭގަ ޢުމުރުން ދުވަސްވީ މީހުންނަށް އަޅާލުމާ، އެމީހުންގެ ޙައްޤުތައް ދެނެގަނެ، އެ ޙައްޤުތަކަށް ރައްކާތެރިވެ، އަދަބު އިޙްތިރާމް އަދާކުރުން ހިމެނޭ. އެހެނީ އެމީހުންނަކީ މިއަދު ޢުމުރުން ދުވަސްވެ، ގައިބާރު ދެރަވެފާވާ ބަޔަކަށް ވިޔަސް، ދުނިޔޭގަ ގިނަ ދުވަހު އުޅެ، ގިނަ ތަޖުރިބާތަކެއް ކޮށްފާވާ ޤައުމުގެ އިސް ރަށްވެހިން. އަޅުގަނޑުމެންނަށްޓަކާ ބުރަ މަސައްކަތްތަކެއްކޮށް، ގައިން ދާ އޮހޮރުވާ ބޮޑެތި ޤުރުބާނީތަކެއް ވެފާވާ މީހުން. އެހެންކަމުން އެމީހުންނަށް ދޭންޖެހޭ ޙައްޤު ޤަދަރާ އިޙްތިރާމް ދިނުމަށް އިސްލާމް ދީނުގަ ވަނީ އަމުރު ކުރައްވާ ވަޞިއްޔަތް ކުރައްވާފަ. ކޮންމެ ޢާއިލާޔަކުން އެ ޢާއިލާއެއްގެ ޢުމުރުން ދުވަސްވީ މީހުން ބެލުމާ، އެމީހުންނަށް ލޯތްބާ އަޅާލުން ދިނުމަށްވަނީ ގަދަ އަމުރުން އަމުރު ކުރައްވާފަ. މާތް ﷲ އަށް އެކަނި އަޅުކަން ކުރުމަށްފަހު، ދެން އަމުރު ކުރައްވާފާވަނީ، ޢުމުރުން ދުވަސްވީ މައިންބަފައިންނަށް އިޙްސާންތެރި ވުމަށާ، ނުރުހުމުގެ ގޮތުން އެމީހުންނާ ދިމާޔަށް އުފްފުވެސް ނުބުނުމަށް. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. މާނައީ، އެ ދެ މީހުން ކުރެ އެކަކު ނުވަތަ އެ ދެ މީހުން ތިބާގެ ގާތުގާ ތިބެ، މުސްކުޅިކަމާ ހަމަޔަށް ފޯރައްޖެނަމަ، އެ ދެ މީހުންނަށް އުފްފުވެސް ނުބުނާށެވެ. އެބަހީ ނުރުހުމުގެ ކިތަންމެ ކުޑަ ބަހެއްވިޔަސް ނުބުނާށެވެ. އަދި އެ ދެ މީހުންނަށް އަޑުލާ ނުހަދާށެވެ. އަދި މާތްބަހުން އެ ދެ މީހުންނަށް ބަސް ބުނާށެވެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، ليس منا من لم يوقر الكبير ويرحم الصغير ويأمر بالمعروف وينه عن المنكر. މާނައީ، ބޮޑެތި މީހުންނަށް އިޙްތިރާމް ނުކުރާ، ކުޑަކުދީންނަށް އޯގާތެރި ނުވާ، ހެޔޮކަންތަކަށް އަމުރު ނުކޮށް، މުންކަރާތްތައް ނަހީ ނުކުރާ މީހަކީ އަހަރެމެންގެ ތެރޭގަ ހިމެނޭ މީހެއް ނޫނެވެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! ޢުމުރުން ދުވަސްވީ މީހުންނަށް ހެޔޮކޮށް ހިތުމާ، އިޙްސާންތެރިވުމާ، މުޖުތަމަޢުގެ ކަންތައްތަކުގަ ބައިވެރި ކުރުމާ، ކަންކަމުގަ މަޝްވަރާޔާ ޚިޔާލު ހޯދުމަކީ އަޅުގަނޑުމެން ކުރާ ކަންކަމުގަ މާތް ﷲ ބަރަކާތް ލައްވާނޭ ކަމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، البركة مع أكابركم. މާނައީ، ބަރަކާތްވަނީ ތިޔަބައިމީހުންގެ ތެރޭގަ ތިބި ބޮޑެތި މީހުންނާ އެކުގައޭ. އެހެންކަމުން، އިޖްތިމާޢީ ގޮތުން ކުރެވޭ ކަންކަމުގަ ޢުމުރުން ދުވަސްވީ މީހުންގެ އަގު ވަޒަންކޮށް، އިސް ދައުރެއް އަދާކުރެވޭނޭ މަގު ތަނަވަސްކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! ޢުމުރުން ދުވަސްވީ މީހުންނަށް ފުރައްސާރަކޮށް، މަލާމާތްކޮށް އުޅުމަކީ، މަދުން ނަމަވެސް މުޖުތަމަޢުން ފެންނަމުންދާ ހިތާމަވެރި މަންޒަރެއް. ޢާއިލާގެ މީހުންގެ ފަރާތުންނާ، ދުރުމީހުންގެ ފަރާތުން މިފަދަ ފުރައްސާރަ ކުރުންތަކާ ކުރިމަތިލާން ޖެހޭ. މީގެ އިތުރުން ޖިސްމާނީ ގޮތުން ގެއްލުން ދިނުމާ، ނަފްސާނީ ގޮތުން ބަލިކަށި ކޮށްލުމަށް، އެކަނިވެރިކަމުގެ ތެރެޔަށް ޢުމުރުން ދުވަސްވީ މީހުން ދޫކޮށްލާ. މާއްދީ ގޮތުން ވެސް ޢުމުރުން ދުވަސްވީ މީހުންނަށް ގެއްލުން ދިނުމަކީ، މިއަދު މުޖުތަމަޢުގެ ބައެއް ފަރުދުންގެ ފަރާތުން ފެންނަމުންދާ ޢަމަލެއް. ޢުމުރުން ދުވަސްވީ މީހުންނަށް ލިބޭ އަނިޔާތަކުގެ ތެރޭގަ ޖިސްމާނީ ގޮތުންނާ ނަފްސާނީ ގޮތުން އިހުމާލުވުމުގެ ސަބަބުން ލިބޭ އަނިޔާތައް ގިނަގުނަ. ތިމާމެން އަރާމު ތަންމަތީގަ ފިނި ކޮޓަރިތަކުގަ ނިދާއިރު، އެ ތަނަވަސްކަމާ މުއްސަނދިކަން ހޯދައިދިނުމަށް މަސައްކަތްކުރި، ޢުމުރުން ދުވަސްވެފައިވާ މައިންބަފައިން ވައިރޯޅީގެ ފިނިކަމެއް އަމުދުން ލިބެން ނެތް ހުރަގެތަކުގަ ގެންގުޅޭ ކަމީ ދެބަސްވެވެން ނެތް ހިތި ހަގީގަތެއް. ޢުމުރުން ދުވަސްވީ މީހުންނަށް ސަރުކާރުން ދޭ ޢިނާޔަތުގެ ފައިސާ އެމީހުންނަށް ނޭނގި ބޭނުންކުރުމަކީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުން ފެންނަ ޢަމަލެއް. ޢުމުރުން ދުވަސްވީ މީހުންނަށް ލިބޭ މާލީ ޢިނާޔަތަކީ، އެފަދަ މީހުން ބަލަހައްޓާ މީހުންނަށް ލިބެންޖެހޭ އެއްޗެއްގެ ގޮތުގަވެސް ބައެއް ފަރާތްތަކުން ދެކި، މާލީ ޢިނާޔަތާ ހެދި ޢާއިލާގެ ތެރޭގަ އަރާރުންވެ، މަސްލަހަތު ގެއްލި، ޢުމުރުން ދުވަސްވީ މީހުންނަށް އިތުރު ނަފްސާނީ މައްސަލަތަކާ ކުރިމަތިލާން ޖެހޭ ކަން ވެސް ފާހަގަކުރެވޭ. ޢުމުރުން ދުވަސްވެ ގައިބާރު ދެރަވުމުން، ޚާއްޞަ އެހީއަށް ބޭނުންވާ މީހުން ބަލަހައްޓާ މަރުކަޒަށް ފޮނުވާލީ، ހިތުގަ އެއްވެސް ރަޙުމެއް ކުލުނެއް ނެތި. ގައިބާރު ދޫވެ އަޅާލުން ބޭނުންވާ އެފަދަ މަރުކަޒުތަކުގަ މިހާރު ތިބަން ޖެހިފައިވާ މީހުންނަކީ ވެސް، އެމީހުންގެ ޒުވާންކަމުގެ ހަކަތަ ޤައުމާ ދަރިންނަށްޓަކާ ހޭދަކުރި އިސް ރަށްވެހިން. އެމީހުންނަށް މުޖުތަމަޢުގެ ފަރުދުންނާ ޢާއިލާގެ ލޯތްބާ އަޅާލުން އެންމެ ބޭނުންވި ދުވަހު ގެއިން ބޭރުކޮށްލަނީ، ތިމާގެ ޙަޔާތަށްވެސް އެ ދުވަސް އަންނާނޭ ކަމުގެ ވިސްނުމެއް ފިކުރެއް ނެތި. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ ޢުމުރުން ދުވަސްވީ މީހުންނަށް އިޙްތިރާމް ކުރާ، އެމީހުންނަށް އިޙްސާންތެރިވެ، އެހީތެރިވެ އުޅޭ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. آمين. بارك الله لي ولكم بالقرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم، وأستغفر الله العظيم لي ولكم فاستغفروه إنه هو الغفور الرحيم. الحمد لله أولا وآخرا، والشكر له باطنا وظاهرا، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن نبينا محمدا عبده ورسوله، صلى الله وسلم وبارك عليه وعلى آله وأصحابه وأتباعه بإحسان إلى يوم الدين. أما بعد، فاتقوا الله عباد الله واخشوه. ﷲގެ އަޅުތަކުންނޭވެ! ތިޔަބައިމީހުން މާތް ﷲއަށް ބިރުވެތިވެ، ތަޤްވާވެރިވާށޭ. ހަމަކަށަވަރުން ދިންނަވާ ނަޞީބު ލިބެނިވި މީހުންނަކީ ތަޤްވާވެރިންނޭ. އެއަށްފަހު ދަންނާށޭ، ލޮބުވެތި މުސްލިމް އަޚުންނޭވެ! މައިންބަފައިންގެ ގައިގާ އާރާ ބާރު ހުންނައިރު، މާމަ ކާފަ ކުދިން ބަލާ، ނުވަތަ ގޭގާ މަސައްކަތްކުރާ މަސައްކަތު މީހުންގެ ގޮތުގާ އެ ލޮބުވެތި މައިންބަފައިން އުޅެން ޖެހޭ ކަމީ، މަދުން ނަމަވެސް މުޖުތަމަޢުން ފެންނަ ހިތްދަތި މަންޒަރެއް. އެފަދަ މައިންބަފައިން ދުވާލުދާ ހަތަރުދަމު ހިންދެމިލާނޭ ވަގުތެއް ނެތި، 24 ގަޑިއިރުހެން އުޅެމުން ޖެހެނީ، މާމަ ނުވަތަ ކާފަދަރީން ބެލުމަށާ، ގޭތެރޭގެ މަސައްކަތުގާ އަވަދި ނެތި. ހަމަޖެހިލާގެން ގައިން ޠާހިރުވެލާނޭ ވަގުތެއް ނުވަތަ ހަމަޖެހިލާގެން ނަމާދުކޮށް، ޤުރްއާނުން އަކުރެއް ކިޔާލާނޭ ވަގުތެއް ނެތި. އަދި މި މަސައްކަތްތައް ކުރެވޭނޭ ބާރެއް ނެތި، ބަލި ޙާލުގާ އުޅެން ޖެހޭ ދުވަހު، އެ ލޮބުވެތި މައިންބަފައިން ގެއިން ނެރެލަނީ ކިތައް ކިތައް ދަރީންތޯއެވެ؟ ލޮބުވެތި އިސްރަށްވެހިންނޭވެ! ދުނިޔެ ކުރިމަތިވެފާ މިވާ ބަލިމަޑުކަމުގާ އަމިއްލަ ރައްކާތެރިކަމަށާ ތިމާގެ ނަފްސާނީ ދުޅަހެޔޮކަމަށް މަސައްކަތް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ޞިއްޙީ މާހިރުންނާ ތިމާޔަށް ހެޔޮއެދޭ މީހުން ދޭ ނަޞޭޙަތާ އިރުޝާދާ އެއްގޮތަށް ޢަމަލުކޮށް، ތިމާގެ ޞިއްޙަތާ މެދު ފަރުވާތެރިވާން ޖެހޭ. ތަފާތު ބަލިތައް ތަޙައްމަލު ކުރަމުންދާ ފަރާތްތަކުން ޑޮކްޓަރީ އިރުޝާދަށް ތަބަޢަވުމުގާ ޚާއްޞަ ސަމާލުކަމެއް ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކެއިން ބުއިމުގާ ތިމާގެ ޞިއްޙަތަށް ގެއްލުންދޭ ތަފާތު ބާވަތްބާވަތުގެ ކާނާ ކެއުމުން ދުރުހެލިވާން ޖެހޭ. އެތަކެއްޗަކީ ތިމާ ކިތަންމެ ކާހިތްވާ އަނގަޔަށް މީރު އެއްޗަކަށް ވިޔަސްމެ. ތިމާ އަމިއްލަޔަށް އަމިއްލަ ނަފްސު ހަލާކުގެ ތެރެޔަށް އެއްލާލުމަކީ އިސްލާމް ދީން ހުއްދަކުރާ ކަމެއް ނޫން. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، ولا تلقوا بأيديكم إلى التهلكة. މާނައީ، އަދި ތިޔަބައިމީހުންގެ އަތްތަކުން ތިޔަބައިމީހުންގެ ނަފްސުތައް ހަލާކުގެ ތެރެޔަށް އެއްލާ ނުލާށޭ. ބަލިތަކަށް ހުށަހެޅިގެން ދާނޭ ކަންކަމުން ދުރުހެލިވެ، ސާފު ޠާހިރުކަމަށް ސަމާލުކަން ދިނުމާ، ރަނގަޅު ގޮތުގާ އަތް ދޮވުމާ، ބޮޑެތި އެއްވުންތަކަށް ނުދިޔުމާ، ކަސްރަތު ކުރުން ފަދަ ކަންކަމަކީ ވަރަށް މުހިއްމު ކަމެއް. ޙަރަކާތްތެރިކަމަކީ ބަރަކާތްތެރި ކަމެއް. މުސްލިމް އަޚުންނޭވެ! ރަސޫލު ބޭކަލުންގެ އިމާމް ލޮބުވެތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތް ކިޔަވާށެ. މާތް ﷲ ވަނީ އަޅުގަނޑުމެންނަށް އެކަމަށް އަމުރު ކުރައްވާފަ، އެކަލާނގެ ވަޙީ ކުރައްވާފާވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންގެ މި އެއްވުމަކީ އިބަ ރަސްކަލާނގެ ރަޙްމަތް ލައްވާފާވާ އެއްވުމެއް ކަމުގާ ލައްވާނދޭވެ. އަޅަމެން ވަކިވެދާ ވަކިވެދިއުމަކީ އިބަ ރަސްކަލާނގެ ރައްކާތެރި ކުރައްވާފާވާ ވަކިވެދިއުމެއް ކަމުގާ ލައްވާނދޭވެ. އަޅަމެންނަށް ހިދާޔަތާ ތަޤްވާވެރިކަމާ ދުޅަހެޔޮކަން ދެއްވާނދޭވެ. އަޅަމެންނަށް ރިޒްޤު ތަނަވަސްކޮށްދެއްވާ، މި ރިޒްޤުގާ ބަރަކާތް ލައްވާނދޭވެ. އިބަ ރަސްކަލާނގެ މަތިން ހަނދުމަކުރާ ތެދުވެރި ދުލަކާ، އިބަ ރަސްކަލާނގެއަށް ޚުޝޫޢަތްތެރިވާ މަޑުމޮޅި ހިތަކާ، ފައިދާހުރި ރަނގަޅު ޢިލްމަކާ، ޞާލިޙް ޠާހިރު ޢަމަލެއް އަޅަމެންނަށް ދެއްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ މުސްލިމުން މަތިވެރި ކުރައްވާނދޭވެ. އަޅަމެންނަކީ އަޅަމެންގެ ދީނަށް ލޯބިކުރާ، އަދި ދީނީ ކަންކަމަށް ފަރުވާތެރިވާ ބަޔަކު ކަމުގާ ލައްވާނދޭވެ. ކޮރޯނާޔާ އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާ، ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަ ރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފާވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރޭ މަރުވެ ގޮސްފާވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. وأقم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، اعتدلوا. މިސްކިތުން ބޭރުން ހެދޭ ސަފްތައް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެ ގޮތަށް ތަރުތީބު ކޮށްލުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.